বেটির আমি দোষে কিতা করতাম? আমার জামাই, যার লগে আমি সারা জীবন কাটাইতাম, এই তো বালা না। আমি অত কষ্ট কার লাগি করলাম? কুনু নাম নাই, কুনু দাম নাই। কিতা করতাম আমি? আর কুনু দিনও যাইতাম না। আর সহ্য অয় না আমার, এই জ্বালা যন্ত্রণা আমার আর সহ্য অয় না। উঠতে কথা, বইতে কথা, অত কথা হুনতে হুনতে আমি শেষ। পুরোটা সংসার আই আমার জীবনটা একবারে কয়লা করি দিছে। আমি আর সহ্য করতাম না। ও বেটি, অনো খাড়াও চাইন গো। তুমি তো গো তেরার বউ নানি গো? জি অয় চাচা। তে ই অত পেরেশানি ইবা কই যাইরায়? আমি আমার বাপর বাড়িত যাইরাম। ও বেটি, কিতা কইলায়? কই যাইতায় কইলায়? বাপর বাড়িত চাচা। বাপর বাড়ি কেনে গো? কেনে আর, আমার কপালো দোষ আছে, অতার লাগি। কপালর আবার কিতা গো দোষ? কিতা অইছে গো মাই, কও চাইন? কিতা আর কইমু চাচা আপনারে, কউক্কা চাই। মানুষর ফ্যামিলিত হউরে জ্বালাইন, হউরে জ্বালাইন, নন্দে জ্বালাইন, দেওরে জ্বালাইন। আর আমার ফ্যামিলিত আমার জালে আমারে জ্বালাইতে জ্বালাইতে খাইলিরা। ইয়া আল্লাহ, ইয়া আল্লাহ। ও বেটি, তুমার তানর আগর অতা বেজাল আর অতা বেমার রইছে নি বেটি? কতদিন নু বিচার করি দিয়া আইলাম। জি অয় চাচাজি, বিচার করি তো কতদিনই দিছইন। আমি নিজেও তো বাপর বাড়িত কতবার গেলাম, কিন্তু কয়লা ধইলা যে ময়লা যায় না, ইকটাই প্রমাণ। ও বেটি, সংসারো তো একটা টুকটাক এবং বাসনে বাসনে লাগে বেটি। এর লাগি কিতা যেত অইলে গুসা করি কিতা বাপর বাড়ি যাইতায় কিনি? ওগো, আইজ আবার নয়া করি কিতা অইলো? কিতা অইতো চাচাজি, আমার জালে চাইন না আমি ই সংসারো থাকি, তাইন একলাউ রাজত্ব করতা। আর আমার জামাই, আমার তো জামাই জামাই না, তানরে লই আমি আরেক জ্বালাত আছি। তাইন তো আমার কুন্তা বুঝইন না, আমার কষ্টটা বুঝইন না, তাইন তানর মতো থাকইন। ওহো, বুঝছি গো মাই, যে সংসারো জামাই যুদি জামাইর মতো থাকে না, তে ই সংসারো তো বউর কিছু জ্বালা যন্ত্রণা থাকবো। তে ও বুঝছি। জ্বালায় আছি চাচা, বুঝউক্কা অখন। ও তে বুঝছি গো মাই, এক কাম করো। ও বেটি, আরো তো চাচায় বিচার আচার করিয়া দিছি তুমার তানর ঘরর, সবতা শেষ করি দিছি। কতবার আরো গেলায় বেটি আনিয়া দিছি। অখন চাচায় যেবলা হুনিলিছি রে গো। আও, চাচার লগে লক্কা নও, চাচায় দেখমুনে কিতা অইছে, ইখান জি না দেখিয়া দিমুনে। চাচা, জি না, জি না, আমি যাইতাম না চাচা। আমার পক্ষে যাওয়া সম্ভব নায়। ওগো, ও মাই, আইও। চাচায় হুনছি, চাচা অই গেলার এক মুরব্বি। চাচা, আপনে জানইন না, আমার কুনু দোষই আছিল না। আমি পিছে দি লেফাত আছলাম, অখন তরকারিটা জ্বলি গেছে, ইকটা আমার দোষ? আচ্ছা, ইকটা তাইন দেখতে পারলা না নে, কেনে জ্বলি গেছে, অতার লাগি আমারে যা ইচ্ছা তা কইলা। আমি আর কত সহ্য করতাম চাচাজি, কউক্কা চাই। সহ্য তো একটা ধৈর্য থাকা লাগে, আমার আর ধৈর্য দের না, আমি কেনে থাকতে পারতাম না চাচাজি। না গো মাই, ও বেটি, হুনো, জামাইর সংসারো থাকতে অইলে গো মাই, ধৈর্য শক্তি ধরা লাগে, না ধরলে জামাইর সংসার কিলা করবায়? আর হুনো, ফট করি নাকো গুসা লইয়া বাপর বাড়ি যাওয়া ঠিক নায়। আও চাচার লগে, চাচায় ইখান দেখিয়া বুঝাইয়া সকলরে ঠিক তুমার উচিত বিচার করিয়া দিমু, আও। না চাচাজি, আমার পক্ষে আর সম্ভব না। বিচার তো আপনে বউত বার করিয়া দিছইন, কিতা অইছে? যেই সেই জাগাত থাকইন, কুন্তা লাভ নাই। ও বেটি, বাক্কা কতবার তো বিচার করিয়া দিলাম। হুনো, একবার না পারলে দেখো শতবার, আর একবার তো চাচারে দেখার সুযোগটা দেও না কেনে গো মাই। চাচা, আমি বউতবার সুযোগ দিছি চাচা, আপনে বুঝতা না চাচা। কুনু দোষ নাই, কিচ্ছু নাই, আমার চুলো ধরি যেলা মন চায় অলা মারছইন, আমার চুলো ছিঁড়ি লাইছইন। আমি আর কত ধৈর্য ধরতাম চাচা? আচ্ছা গো মাই। দয়া করি আপনে মাফ করউক্কা চাচাজি, আপনে আমারে মাফ করইন, আমার পক্ষে আর সম্ভব না চাচাজি, আর সম্ভব না। আচ্ছা গো মাই, বুঝছি। সংসার রাখতে পারতাম না। বুঝছি। ওগো মাই, কান্দিও না রে, তে আর কিতা করবা? যাইতায় না রে বেলা। তে আর তেরারে কইও, যুদি চাচার কুনু দরকার লাগে, তে চাচারে কইও, চাচা যাইমুনে। যাও গো মাই, তুমার আর একটাই লাভ নাই। আর কান্দিও না, যাও। যাও, আচ্ছা, কুনু দরকার লাগলে চাচারে কইও গো। আচ্ছা, কইও। কি হালতটা শুরু অইছে, হ্যাঁ? কি কাজটা যে তুমি আরম্ভ করছো? আমি কারে আনতাম? কারে আনতাম ই বিষয় লাগি আমি কিচ্ছু তুকাই পাইরাম না, আমি কার গেছে গিয়া কইতাম? কারণ আমি আজকে কইমু, কালকে আমারে লইয়া ঢুল পিটাইবো গাঁওর মানষে। তুমি 2 দিন বাদে বাদে, 2 দিন বাদে বাদে আমার ফুরু ভাইর বউ তার লগে কেনে লাগো, আর তাই তাইর বাপর বাড়ি যাইবো, মানষে হুনলে ইতা কিতা কইবো? আমার আত্মীয় স্বজনে হুনলে কিতা কইবো? তাইর আত্মীয় স্বজনে হুনলে কিতা কইবো? এরে হুনো, একতরফা মাত কইলাম মাতবায় না, খবরদার। খবরদার, নিজর চউখে দেখি একতরফা মাত মাতো কেনে আমার ব্যাপারে, হিগুর ব্যাপারে মাতো না কেনে, হে? আমি কইলাম, বুলে ডাইল গানাইন জ্বলি যার, চুলাত গিয়া দেখতো। আমারে কিতা কইলো? আমারে উত্তর দিলো, আমার মুখে মুখে তর্ক করলো, কইলো, "আমি পারতাম নায়, আমি ঘর লেফরাম, তুমি গিয়া দেখো।" অউ যে তুমি কথা কইলায়, যে তাই বেটি গিয়া দেখতো ডাইলটা, তুমি অউ কুন আকলে কইলা কও চাই? অউ তুমি কুন ইনসাফে কইলা আমারে, তুমি অউ আকলটা দিয়া আমারে তুমি বুঝটা দেও। তাইরা তো ফেক লেফের, এক তো গরুর গোবর লাগাইল, আর তো মাটির ফেক লাগাইল, গিয়া যদি হঠাৎ আর একটা যদি পড়িও যায়, অউ ডাইলর মাঝে তো কিতা অইবো ডাইল, ডাইল শেষ। আমরা আর করছি না নি। হুনো, করার অইলো এক উসলত আর না করার অইলো 10 উসলত, বুঝছো নি? সব সময় উসলত তুকাইয়া থাকে, কাম করতো না, ইতারে কয় কামচুর, বুঝছো নি? এ? ওরে বাপ রে বাপ। এরে হুনো, আমি বাড়িত থাকি। আমি চান্দো থাকি না, আমি অউ ঘরো থাকি, আমি বন্দো থাকি না। তুমি তো চাও খালি চুরির তলে কিলাখান দম লইতায়। কে কামচুর আর কে কামচুর নায়, নায় নি, ইখান আমার বালা ঠিকে জানা আছে। তুমার তো কিতা আর কিচ্ছু নাই, তুমার অউ তুতাখান লাম্বা, আর তুমার কিচ্ছু লাম্বা না। তুমার যদি আত লাম্বা থাকতো, তে ঘোড়ার আতে দি চাইলায় না অনে, বুলে তুই গিয়া ডাইল দেখগি যা, তুমি পারছো না এক চক্কর গিয়া ডাইলগুন দেখতায়? এরে হুনো, আল্লাদি মাত মাতিও না, বুঝছো নি? ইতা আল্লাদি মাত আমার গেছে জুয়াইতো নায়। তাইর নাকর আগাত গুছা, তাইরে ফেক করতে নত পড়ে তাইর। বচ্চারি যায়গি, গিয়া তো থাকেও না 2 দিন। আবার দেখবায় নু নাচি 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 আইলো। লাজ শরম বলতে তাইর কুন্তা নাই। কেনে যাইতো আর কেনে আইতো। আর অত যদি তুমার দরদ লাগে, আইছে তুমি রান্দা বাড়া করিও, আমি পারতাম না। তুমার হাবি গুষ্টির চাকর নায় আমি। এরে গুলাবজান, মাততে মাততে নানি মুখরে একবারে মিরাশদার বানাইও না, বুঝছো নি? আমার এখানে, আমি এখানে রানতাম। তুমার কিতা লাগি আনছি? তুলফান নবাব। অউ যে তুমি কইলা তাই রাগ করছে। তুমার শরীলো যে রক্ত মাংস আছে, তুমার যেলা রাগ আছে, তে তাইরও রক্ত মাংস আছে শরীলো, তাইর রাগ নাই? হুনো, তুমি আমারে বান্দি বানাইয়া আনছো না কইলাম অউ। তুমি আমারে বান্দি বানাইয়া আনছো না। আমি তুমার সেবা করমু, তুমার হাবি গুষ্টির নায়। পুষায় যদি আমারে রাখবায়, না পুষায় না করি দিবায়, আমি আমার যাইমু। ওরে গুলাবজান, এখানো থাকরাম, এখানো খাইরাম, অখন তো মিলেমিশে খাইতে অইবো, মিলেমিশে চলতে অইবো, কাম কাজ মিলিয়া কাম করতে অইবো। তুমি কিতা বুঝাও? তুমি কিতা বুঝাও? আমি মিল মহব্বত আমি চিনি না। তুমি হিকানি লাগবো নি আমারে মিল? কিলা বুঝতাম? অউ ডাইলগুন জ্বলি যার, তুমি পারলায় না একটা খাইল গিয়া বুলে দেখতায়, বুলে ডাইলখান আমি দেখিলাই, তাই ঘরখান লেপিলাও। ওরে খাতির দে, ওরে আল্লাহ রে। আমার লাগি তুমার এত দরদ নাই, তুমার হগুর লাগি দরদ উতলাইয়া পড়ে। দরদ যদি থাকতো না গো, তে তুমার বেমারর সময় তুমারে কিলা সেবা করি, তুমি বাপর বাড়ি যাইতায় কও, কিলা তুমার টেকা পয়সা দিয়া পুষাইয়া দেই, তুমার যে অসুবিধা কও, আমি সব সুবিধা করিয়া দেই। অইছে, আমি বুঝিলাইছি, তুমি কি জাতর জামাই, বুঝছো নি? আমি আর তুমার ব্যবহারে শান্তি। অখন আল্লার বায় চাইয়া দোকানো যাইতায় বারইছো, দোকানো যাওগি, আমার লগে আর মাতিও না, মাতবায় উদার কানক্কা কিন্তু হুনিলাইবায় আরো বড় বড় কারি অকল। এটা কই? কিতা কইতায়? তুমার এক কাম করমু আইজ তনে। তুমি যেহেতু কইরায় আমি রাইন্দা খাওয়াইতাম, তুমি এক কাম করবায়, গোসল সোসল করিয়া বইবায় না, আমি তুমার সারা শরীলে তেল মালিশ করিয়া দিমু, আফা টুপাইয়া দিমু, তুমার ভাত মুখো তুলিয়া দিমু, তুমার রাইন্দা খাওয়াইমু। আমি গুলাম তুমার, তুমি আমারে বিয়া করছো, আমি তুমারে বিয়া করছি না তো। তুমার বাউলি মাত মাতিও না, বাউলি মাত মাতিও না, যাইতায় নি যাওগি, যাইতায় নি যাওগি, চুপচাপ কইলাম, মুখ ছুটাইও না। টুল্লি খান আমার টিকে যান, তুমার মাতে আমার টুল্লি খান টিকতো নায়, আমারও গেছে গি মাথার টুল্লি উঠিয়া। যাইবো, যাইবো, উচিত মাতলে উচিত ধরে তো, উচিত নু মাতিলে আমি উচিত বাত নাই তো। উচিত মাতলে তুমি দেখিও যে কুনু মানুষর বায় ফেত ফেতি, ফেত ফেতি করিয়া উঠবো তুমি। গাত জ্বলে এ সময়। এই জুলেখা। এই জুলেখা। এই আল্লাহ মান। আল্লাহ মান। এই জামাই আইছে, আল্লাহ মান। আল্লাহ মান। কিতা অইছে? তুমি আইছো কিতার লাগি, হ্যাঁ? তুমি হুনছো না? আমার চুলো ধরি বার করি দিলাইছইন মারি উড়িয়া। বুঝছি তো আমি। আচ্ছা, ইতা টুনটানু লাগে না নি? জামাই হয়তো ঘরো একটু দ্বন্দ্ব অইছে, এর লাগি বেগ লইয়া আইলা গো। তুমার তান ধৈর্য শক্তির অত অভাব কিতা লাগি গো, বউ, বউ, বাবা, তুমার কাছে আমার ধৈর্য শক্তিটা বেশি মনে অয় না? একবার ধৈর্য ধরছি নি, বারবার ধৈর্য ধরছি। অখন ফোন ধরবায় না, তুমি অখন ফোন ধরবায় না কইছি। ও ভাইসাব, পাইছি, রাস্তাত পাইছি, আমি পাইছি। তুমি চিন্তা করো না, আমি আইরাম, লই আইরাম, তেরে লই আইরাম। যাইতাম না, কও আমি যাইতাম না। আমার পক্ষে আর যাওয়া সম্ভব নয়। তুমি, তুমার ভাই বউ এক লাগাল আমারে জ্বালাইয়া খাইলি না। তুমি কিতা কররায়? কিতা কররায় তুমি? হ্যাঁ? আচ্ছা, আজকে কিতা লইয়া লাগছে? আজকে আর কিতা অইতো? ওই যে পিছে ছোট ঘর আছে না, ওটা আমি লেপাত আছলাম। একটু ডাইল জ্বলি গেছে, তাইন ওটা দেখতে পারলা না নে। ও, দেখতে তাই ওটার লাগি তাইন আমারে চুলো ধরি মারিয়া যেতা মন চায় কথাবার্তা কইয়া। ওটা আমি কিতা করতাম আছলাম, থাকতাম আছলাম নি, ওটার লাগি আমি আইছি, আমার আর সহ্য অর না। আমারে তুমি একটা ফোন দিতে না, দিলে আমি ওলা যাইতাম কি, ওলা একটা কুলু দিতে না আমারে। কিতা অইলো নি? তুমি যে বালা, তুমি বালা থাকলে কি অত কষ্ট আমার? আচ্ছা, আমি তুমারে কষ্ট দিই নি বউ, তুমি কও চাই, হ্যাঁ? বড় ভাইর বউ, আমি না পারি কিচ্ছু কইতাম, না পারি কিচ্ছু কইতাম রে, ও আল্লাহ, ই কুন জ্বালার মাঝে তুমি আমারে নেওয়াত কেনে আইছো? বড় ভাইর বউর কান্দাত থাকতা আছলায়, আমারে কেনে নেওয়াত আইছো তুমি? মাই গো, আমার বউ, আমি নেওয়াত আইবো না, তার বউ আইবো নি। না, আমার নেওয়া লাগতো না, আমি যাইতাম না, যাওগি তুমি না, ছাড়ো, না। বউ, আমার কথা আনতা শুনো তুমি। ছাড়ো তুমি, ও, যাইতাম না। আচ্ছা, তুমি ছাড়ো, আমি থাকতাম না, মনে করছেন? হ্যাঁ? না, থাকতে পারতাম না, থাকতে পারবায় দেখো তো কোনটা কও না তুমি, আমি অত কিছু সহ্য আমি তোমার, ও আল্লাহ মাবুদ, পাকিস্তান রে, আমার বড় ভাইর বউরে আমি কিছু কইতাম পারমু নি। এরপর তো অনেক সময় রাগে রাগে মাতি, মাতি না নি, তুমি কও চাইন? বারবার আমি কার লাগি আই, তোমার লাগি আই, কিন্তু তুমি তো আমারে বুঝো না। ও ভাইর বউ পক্ষ ধরো। ও বউ, আমি তো তোমারে এখান কথা কই, সংসার জীবনে না টুনু টানুর লাগে, বুঝছো নি? কুপাইয়া কান্দো না, তুমি কান্দো দিলে আমার কলজায় মোচড় মারে, বুঝছো নি? টুনু টানুর লাগে না নি, এর লাগি ধৈর্য শক্তি ধরতে হয়, ধৈর্য শক্তি ধারণ করতে অইবো, বুঝছো না নি? আইজ হয়তো আল্লায় সুখ দিরা না, কালকে সুখ দিবা, ওলা। সপ্তাহ পরে তুমি আমারে যেলা আপন করি নিছো না নি, আমার ভাবিরে ওলা আপন করি নিও, দেখবা সংসার মাঝে কুনু ধরনর সমস্যা অইতো নায়। কিতা করতাম? তানরে আমি আপন করি নিতাম, তাইন আমারে আপন করি নিন নি, হ্যাঁ? আমি চেষ্টা করছি না, আমি বারবার চেষ্টা করছি তানরে আমি আমার বড় বইনর জাগাত রাখতাম, তাইন আমার লগে কিতা করইন? একবার না, দুইবার না, বারবার আমার লগে অপমান করি আমারে বার করি দিলা। আমারে যেলা মন চায় অলা মাতরা, আমারে মাররা, ধররা। তুমি কিতা করো, হ্যাঁ? কিতা করো? অখন আইছো আমারে নিতায়। আমারে তো নেওয়া লাগতো না। যাও, যাও, বাড়িত যাও। বাড়িত গিয়া বই থাকো তোমার ভাইবর কান্দাত। তাইলে তুমি যাইতায় কি? ওই যাইমু আমি। দেখো, ইলা তো আরো বারবার গেছো, আবার আইছো। সপ্তাহ পরে অইলো গিয়া, সপ্তাহ পরে অইলো গিয়া। তুলিশা। ও কিতা? তুমি আমারে ছাড়ো। ওই থাকতাম পারতাম না। থাকতাম পারতাম না কেনে? তুমি থাকিয়া আমার কি লাভ? তুমি থাকতে আমি মাইর খাওয়া লাগে, বকা হুনা লাগে, বারবার বাড়ি থাকি বারই যাওয়া লাগে। আমি কিতা করতাম, আমার চিন্তা করার আছে নি? তুমি আমার কথা ভাবো নি, আমার চিন্তা করো নি, করো না তো। তাইলে আমি কার লাগি যাইতাম বাড়িত? আর যাইতাম নায়। আমি আমার বাপর বাড়িত যাইমুগি। আর কিতা কুনু দিন যাইতায় না নি? না, যাইতাম নায়। আল্লাহ, কুন বিপদো ফালাইলা আল্লাহ আমারে, কওছাইন। আমি না পারি তুমারে ছাড়তাম, না পারি তারারে ফালাইতাম, না পারি তুমারে ফালাইতাম, না পারি তারারে ছাড়তাম। একটা বিপদ, বিপদ নাই বিপদ। আচ্ছা, অখন থাকি, আচ্ছা, আমি কিতা করতাম অইবো? অখন থাকি, মানে, ইয়ে করতাম অইবো। তর্ক ধরতে অইবো, না কিতা? ধরতে অইবো। তুমার বউরে তারা অত লাখান কষ্ট দিলো। তে তুমি ধরতায় না কেনে ধরতো? প্রতিবাদী অইতায় আছলায় না নি তুমি? প্রতিবাদী অইমু, অতে প্রতিবাদী অইমু, কইলাম তো। আচ্ছা, কইরায় নি? ও। দেখো, আমারে কিন্তু কইয়া নিরার বাদে উল্টি যাইও না। না। সত্যি করি কও তো। ইয়া আল্লাহ, কি লাগে? সত্যি করি কও। যেটা কথা নাই, কথা মাতলাম। আও। কথা কইও, আমি বাড়িত যখন আমি তুমারে পাইছি না, আমি কই রে, এ কিতা অইছে? আমার এরা, আসসালামু আলাইকুম দুলাভাই, ভালা আছইন নি? ওয়ালাইকুম আসসালাম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। কিতা কইতনে ফিটফাটি একটা দই, কুনু কওয়া নাই, বার্তা নাই, উদার নাই, বাজার নাই। কইতনে? ফিটফাট নায় বা, ধাক্কা খাইয়া আইছি, কারণ কওয়া যাইতো না অবশ্যই। আপনে কই দিরা দুলাভাই? কিতার লগে ধাক্কা খাইছো? দুলাভাই, ও এক মাত মাতলায় নি। আমারে কিগে ধাক্কাইবো? মানুষর ক্ষমতা আছে নি আমারে ধাক্কাইতো? আমারে তো ধাক্কাইলে একমাত্র পুলিশেউ ধাক্কাইবো। পুলিশে মানে বুঝলাম না, মামলা কিতা আরেকটা খাইলিছো নি? হায় রে হায়, আচ্ছা, আচ্ছা, কওছাইন, তুমি যে আমার দুলাভাই, আমার বিষয়টা তুমি জানো না, আমার ব্যাকগ্রাউন্ড? আমার ভাঙ্গিয়া কও, নয়া কুনু মামলা পড়ছে না কিতা? জেলুল খাটছো না কিতা? অখান কও আমারে বুঝা। অবশ্যই পড়ছে, আমার মাথাত তো চুলও অত গেছা নাই, যত গেছা মামলা আমার আছে। নেতাইন্তে আমারে ডরাইন তো, মানইন আমারে, মামলা বেশি তো এর লাগি। তো ইবায় কিতা একটা তুমি মনো করিয়া, না মামলা আরেকটা ফিসে দিল, ইয়াই রে আমার বাড়ি। ঘটনা অইছে কি, পুলিশে দৌড়ায়, রাইত ঘুমাইতাম পারি না, চিন্তা করলাম কিতা জানো? তুমার বাড়ি যদি আই, অইতে শান্তিতে ঘুমাইতাম পারি। বাহ, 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 বাহ। বড় প্রশংসা করলাম তুমার জ্ঞানর। তুমার খিয়াল কিতা অখন আমার অখান কিতা রাজনীতির আশ্রয় কেন্দ্র বানাইলতায় নি? আর আমার ঘুম কিতা হারাম করিলতায় নি? তুমি যে ইনো থাকবায়, ইনো কিতা পুলিশে জানতো নায় নি? আর আইয়া হারলে তো আমার ঘুম হারাম করি ফালাই দিবায়। হে রে, তুই তো আইছস আমারে অশান্তি জন্ম দিতে। দুলাভাই, দুলাভাই হুনো, আমি কিন্তু বিপদো পড়িয়া আইছি। তুমার বাড়িত ডাইল ভাত খাওয়ার লাগি আইছি না। তুমি যদি আমারে বেদনা মনো করো, তে আমারে কইয়া দেও, আমি যাইমুগি, সমস্যা নাই। আচ্ছা রে বা, তোর মুখখান বন্ধ কর, বন্ধ কর রে বা, ক্যাপসুল। আল্লাহ মালিক, ক্যাপসুল নামটা অতখান বাট্টি আর মুখখান কতখান লম্বা। তুমি যাইবায় গি, আর বইনে যাইবার সময় 100, 1000 খান লাগাইয়া যাইবায়। বাদে বইনে কিতা করবা? আমারে কুলা চালাইয়া বালা ঠিকে বাঁচবা। এমনে অশান্তির মাঝে আছি, আর তুমি দিয়া যাইতা সারিয়া আরো 100 গুণ অশান্তি বাড়িয়া, নায় নি? যাও গিয়া থাকো গি, যাও, কুনু সমস্যা নাই দুলাভাই। দুলাভাই মিরাশদার আছে। যাও, যাও। তুমি কিতা আমার আফার নামে বদনাম গাইরায় নি? গিবত গাইরায় তার লগে? এরে, তোর বইন আর আমার বউ, আমি আমার ব্যক্তিগত ইটা মাতরাম। এর লাগি তোর বইনর কথা তুই মাতিছস, আমার কথা আমি মাততাম পারি না নি? তুই আইছস বালা কথা, মেহমান, যা, যা গিয়া ফ্রেশ অইয়া সেটা খাইয়া ঘুম একটা দিস, যা। যাইরাম। যা। বাপ রে বাপ। ই এক বেদনা আইছে অখন। পুরা মতে আমার এক বেদনা আইছে। বুঝলা, আমার কয়রায় তো ঘুমা করা লাগবো, একমাত্র আল্লায় জানইন। মরার উপরে আবার খাড়া গা। ভাবি, কিতা করতায়, বালা নি? আছি গো বইন। আর বালা থাকতে দিলায় কই, কও চাই? বালা নি জিকাইরায়। আল্লায় রাখছইন। কেনে, কিতা অইছে? কিতা অইতো আবার? বুঝো না নি? ইয়া আল্লাহ, না কইলে বুঝতাম কিলা? আমি বেটি অখন আইলাম। না, ঠিক আছে গো বইন, ঠিক আছে, বুঝছো নি? একজন গেছইন, একজন আইয়া উঠছইন, হি? আমার তকদির, ইতার লাখো এক বেটির কপালো নাই, ই জাত তকদির, বুঝছো নি? তখন তুমি কিতার লাগি একটু হুনি চাই, কুন মনোভাব লইয়া আইছো? এ 2 দিন বাদে বাদে যাওয়া আর আওয়া, যাওয়া আর আওয়া, কি যেন যন্ত্রণা আর মাঝে আল্লায় আমারে ফালাইছো। ইয়া আল্লাহ, ভাইর বাড়ি বইন আইতো পারে না নি? আইছি তো বিপদো পড়িয়াউ আইছি, এমনে আইছি নি? আচ্ছা, বিপদখান কিতা একটু কও চাই, হুনি তুমার বিপদ। আচ্ছা, হুনো, আমি আইছি বিপদো পড়িয়াউ আইলাম, আমরার নতুন ঘর মালারা। অউ আমার হইরে করা অখন গো তুমার বাপর বাড়ি গিয়া 2-3 মাস থাকিয়া আও গিয়া। আচ্ছা, আমার কও চাই। দেওররে লইয়া আইলাম। বুঝছি, তুমরার ইনসাফ বিচারখান আছে নি, হি? অউ যেন ঝুপড়ি এখানর মাঝে দুই ভাই বউ দুই জাগাত থাকে। এনো তুমি থাকতায় কই, লগে আবার অউ তুমার লইয়া আইছো আরকজন। এইনো থাকতা, তুমি থাকবা নি এইন? না গো বইন, আমি ইনো থাকার লাগি আইছি না। আম্মায় পাঠাইছইন ভাবিরে অনো দিয়া যাইতাম। আর ভাবি, তুমারে কইছলাম না নি আমি অনো আইতাম না, আমারে লইয়া আইলা তুমি। অইছে লাল ভাই, তুমি আর লাম করিও না। ভাবি তো দেখরায়, অমলান অই কাটা কাটা মাতো। বুঝলাম না আফা, কিতা কইলায়? কিতা কইলায় তুমি? আমি রুটা কাটা, হি? উচিত মাতলেউ রুটা কাটা অই যাইন। হউ একজন দেখছো না নি, হে? তেরা মিয়ার বউ, উচিত মাতি দেখিয়া তান সহ্য অয় না। তাইন ফাত ফাতি, ফাত ফাতি করিয়া উঠি যাইন, বুঝছো নি? আমার হারাটা জীবনও কিছু উচিত মাতিয়া গো বইন, বুঝছো নি? অউ যেন তুমি আইলায়, কও চাই, কুন বিবেকে আইলায়? তুমি এনো থাকতায়, কতদিনে ঘর অইবো না অইবো, তার কুনু ঠিক আছে নি? এই এক ঘরর মাঝে হাবি গুষ্টি নোয়াখালীর লাখান একবারে লাইন ধরিয়া থাকবায়। আমি আইছলাম, তুমার মতে কিতা অখন তুমার যে মাত কথা মাতরায়, আমার ভাইয়াইন্তর লগে দেখা করতাম না যাইতামগি? না গো ধন, তুমারে আমি যাওয়ার কথা করাম না, গিয়া আরো তিন বেড়া লাগাইও না, বুঝছো নি? হে? তুমি আইছো থাকতায়, বিল্ডিং অইবো, 6 মাসের বাদে যাইবায়, থাকো। তা তুমার ভাইর বাড়ি, তুমার অধিকার আছে, থাকতায় না নি? আমি থাকতাম নি, তুমি তো থাকতায়, 2 দিন বাদে জামাইরে লইয়া আইও, সমস্যা নাই, থাকো হাবি গুষ্টি। তে এমলাখান মাতরায় কেন লাগি? তুমি তো ইখান বুঝতে মাতো, দুই মালাখা। কিলা মাতরাম কও, কিলা মাতরাম কও, তুমরারে কুন ভাষায় কইলে তুমরা যেন বুঝবায়? আল্লাহ ছাড়া আর কেউ জানে না, বুঝছো নি? আমার জামাই একজনও, বুঝছো নি? আমার জামাই, আমার এক কপালে জামাই জুটাইছলা আল্লায়। না আমার কথা হুনইন, না কুন্তা হুনইন, না নিজর ভবিষ্যৎ চিন্তা করইন। দে রে ভাই ব্যাগটা। আয় বয় আইয়া করো। না গো ভাবি, আমি যাইরাম। আম্মায় কইছলা করি তুমারে আমি ইনো দিয়া গেছি। কইছে রে বা শুনা, ফেট করতে নত পড়ক না তো। তুমারে এমন কুন্তা কইছি না যে জাত গেছে গি। না, যাইরাম গি আমি। বাবা রে বাবা, দেখরায় নি কি জাত। পাওয়ারর ঠেলায় টিকের না। কই লাইছি ইখানে, জাত গেছে গিয়া, হে? আমি যে দুনিয়ার জ্বালা যন্ত্রণা সহ্য করি, আইলে অগুরে রান্দিয়া খাওয়াও, অগুর অখান করো, হগুর অখান করো, বান্দি বানাইলাইছো কইছি আমারে। বান্দিন্তর লাখান কাটার হারা দিন। আই যাও, আই যাও, কয় তাই তো থাকতো বলটিরে লইয়া, নাইলে আমারে বিদা করিতো। আমি আর ইতাত নাই, অত ফেসাল পারতাম পার নাই না আমি। আচ্ছা, খালি ফেচুতি করো। আমি যেন আইলাম, তুমার তো কুনু সমস্যা অইতো নায়। এই, বাউলি মাত মাতিস না কইলাম। সমস্যা অইতো কিতার লাগি রে? তুই কিতা হারা জীবনর লাগি আইয়া পড়ি রইছস নি? আর বেয়া লাখান যারে আর আরে নি 2 দিন বাদে বাদে। ও, হুনছো নি? হুনছো নি তুমার ভাবি? ইতা তুমারে কুনু কইরা নি। তান ভাইর লগে তাইন মাতরা। ইতা অইলো আমার কেনে তুমি লই আইছো? এই তোর বউরা কম ফোন করতো। এখন মাত মাততো পারি না গলার তলে। ও ভাবি, ইখানো তো তুমার মাত মাতে না তাই। তাই তো আমার লগে মাতের গো। তোর লগে মাত না কই নু হুনলাম, দেখলাই নি, দেখলাই নি, তোর সাক্ষী করে। কুন্তা মাততাম পারি না তাইর লাগিয়া, হ্যাঁ, তাইর উপরে দি যাই কেনে রে? ও, কিতা দেখছো নি? আমি এখন আমি বুঝলাম না, তুমার উপরে দি নেওয়ার দরকার কিতা? তান ভাইর লগে মাততা পারি না নি? হ্যাঁ? আইয়ো বউ, আইয়ো। অখন থাকি কুন্তা মাততে পারো না, হ্যাঁ? আগে থাকি বউ, আও তুমি ছাড়া থাকতে পারতাম না। এই না, সেই না। অখন থাকি কুন্তা মাততে পারো না, হ্যাঁ? ভাবির দরদ অই গেছে না? মানে না, দেখো কিলাখান তারে এমনে দুনি বালাই দিয়ে। ও ভাবি, মুখখানটা বন্ধ করি আমি কিন্তু তার লগে কুন্তা মাতরাম নায়। আমি রাস্তা থাকি লই আইছি, যেহেতু কি আছিল, বাবুর বাড়ি। মাতলেও দুষে ধরিলা। তানরে কও, আমি তার লগে মাতরাম না, তাইন মাততা না কও। ইয়াল্লা, ইয়াল্লা, ও বাবা, তুমার লগে ওলা মাতরা নি, তাহলে করো ভাই, আর ভাবি। ও বা, তাহলে করো ভাই, ফেস লাগাইও না, ইনো ফেস লাগাইও না, তারা দুই জালে মাতরা রে বা। তুমি কুটুম, কুটুম ওলা থাকো, না কিতা ভাবি? কোন বেটির ভাই কওয়া লাগতো না নি, কোন বেটির ভাই? মুখখান বন্ধ করো। আমার তালই করো ভাই, কইরা মা, আমার লগে তোরা না বলা মাতরা না, কিতা লাগি মাতরা রে? না, মাততা না কেনে? দুই ভাই বোনে মিলে একশো সাথে মাতউক্কা। মাততা না কিতা লাগি? কোন গো, তোর আল্লাহ জয় জয় করে করিস না। এই, খালি, খালি শয়তানি করে। ওগো, ভাবি মারছি। ও, ভাবিরে খুশি করে না? ভাবিরে খুশি করে। বউরে খুশি করা লাগতো না, ভাবিরে খুশি করে তুমি। শান্তিতে থাকতাম পারি না রে বাবা। মন খুলিয়া খান মাত। আমার খিদা লাগি আনছো, মন খুলিয়া জিনিস খাইতাম পারি না, করতাম পারি না। ইয়া, পাকিস্তান আল্লাহ এটা বিপদ নাই, বিপদ আমার ফালাইছিল গো। এ? তোর দোষ আমার। কিতা? আমারে অউ কথাগুন হুনাইবার লাগি আনছো না? তুমার ভালা লাগের নি? লাগের নি মজা? কও আমারে, মজা লাগের না? ওই, আমার মজা লাগের। বাগরি বেটিন্তর মাত আর কিতা? উপরে পড়িয়াও জিত, তলে পড়িয়াও জিত, লাম্পা লাম্পা মাত। ছি, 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 শরমও নাই। কিতা, তুমি অখন কিতা মাতো না কেনে? বিয়া অইলাম না রে জীবনেও আমি। আমার কিন্তু আর সহ্য না, তুমি খালি মাতরায় না। আমি এই মাত, মাত, মাতস না কেনে? আইয়া আমারে ফিটা কত সময় দেখবে না, কত তোর শান্তি লাগে, আরাম পাইবা হলে। না গো ভাবি, তুমারে মারার লাগি অর না রে গো, খালি উপরে পড়িয়া রে গো, জোর করো। তুমি একটা জিনিস বুঝি না, তুমার কিতা মাতরায়? তান ভাইর লগে মাতরায়, তুমি ইতা করো কিতা লাগি? খালি গায়ে পড়িয়া মাতো, আনিয়া তুমার একটা চিনি করো। বাহ, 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 বাহ। খারখার বদলি গেছে নি? শেষ নি তুমার রূপ খান বদলাইছো। দেখছো নি? পাওয়া তো ধরি আনছো, ওটা হুনাইবার লাগি। আর হুনাইয়া কিতা করে? ও মা গো, তুমি না হইলে চলে না নি, এই না, সেই না, ও তো যাও ওখানে, হ্যাঁ? ছি, ছি রে, তারা বিষ খাইয়া মরে। সব আরো বাপ করছে নি, ফাইন চলে আনিছে নি বেটি। সব মাতো মাতে খালি তুমার বাপ বিয়া, সব মাতো মাতে খালি। আমি আমার জামাইর লগে মাতরাম, বেটি খালি মাতে। এই তুই দূর হ না, এই তুই দূর হ, তুই দূর হ, তোর বড় হ, তুই দূর হ, তোর না, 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 বড় হ। না, অখন সারা এই, না, না, বন্ধ কর। খালি বন্ধ করতাম, কিতা লাগি না? এইটা বলা, তুইও মাতরে, আমার মাতরে খাওয়াইবি এখন। হ্যাঁ? আমি তো হাতাম যাইবো কি আমার? ওরে বাবা রে, কি জাত গলাবাজ বেটি রে ভাই, যা। আমার লগে গলাবাজি করে গো। তুমি দেখো, ইয়া আল্লাহ, শান্তি দিলা। ভাই সাহেব, বিয়া কোন নম্বর শুনবে? এ? গরুর গোয়াল আর তোর তো গরু এক লগে থাকে না। এক মাঝে এই হাবি গুষ্টি কেমনে সম্ভব থাকা? ভাবি, বারো, আমি আইছি। কালীগর ভাই, ভালা নি? হয়, ভালা আছি। আইছো বলতে? এই খাড়া। তুই নু কইলে তোর জামাই ঘর তুলে, ঘরর কাম শেষ না অইলে যাইতে নায়। উসলত নাই ঘরর, উসলত কিতা? আইছি মানতো না ভাবি, যে মাত কথা মাতরা, না থাকার মতন অইছে। ওই, ভাবির খালি দোষ। ভাবি, আল্লার ওয়াস্তে মুখখানটা বন্ধ করো। ওই রে ভাই। আমার ভাবি, বইন তো ইখানো খাইবার লাগি আইছে না গো। এটা বিপদো পড়ি আইছে, ইখানো মানতা না নি? বিপদ তো হারা জীবনও দেখলাম। কোন দিন তোমার বিপদ তোমার ভাই তো বিপদো পড়ি আইছে, আমরা কিতা কিচ্ছু পাইছি নি গো, কও চাইন? আমার ভাই বছরো একবার আয় না, ও কয় বছরে আইছে রে ভাই। কেনে? মাসর মাঝে 14 বার পুলিশে দৌড়ায়, 14 বার ওখানে আইয়া হামায়। এই তোরা দরম দেখিস না। তান ভাই না রে, ভাই তো তান, ওটা লাগি উনতা না। এটা বলা তুমি মাতরায় কিতা লাগি? ওরে বাবা, সেঙ্গো উজাইন, বেঙ্গো উজাইন, হইয়া ফুটি তাইন উজাইন, উজাও, উজাও। ওই, ও দেখছো নি? ওটা কুনতা না। আমি মাতলে সমস্যা তোমার। কোনো কুনতা মুখ বন্ধ করলে নি? হ্যাঁ? মানষে কয় না, চামড়া সুন্দর কুমড়ার বাহল, আর বাঘ চাইয়া মারো টেকর, বাব্বা রে বাব্বা। দেখছো নি? বইনার বাইতো না, যারাঙ্গি আমি। ওই, ও, আমি মাতলে তখন নকল আর সেট করি ধরে। তোমার ভাই যে আইও ভাবি, আইও, আইও। আর আমি আওয়াই যে মাত কথা মাতছো। তোমরা লাখান তো 2 দিন বাদে বাদে আমার কুনু গুয়ায় না গো, দাওয়াত দিও আনতাম পারি না, 12 বছরে 13 কাটি আমার ইটারে। 2 দিন যায় না তান ভাইয়া, 2 দিন যায় না তান ভাইয়া। মুরগে মারগে, বড় বড় মাছ এমনি খাওয়া এরা। ও বাবা। অসময় কিচ্ছু না। বড় বড় মাছ। এটা বলা, মারি ফেলাই দিমু কইলাম। অতা কইরো খালি আমার লগে। আবার মাতরে নি। এখান মাতা যায় না, টান মারিয়া নেগি, মাই গো, মাই গো, মাই গো, মাই গো, আর বেটিন নাই জগতো। ও ভাবি। কও। খুশি নি তুমি? খুশি নি কিতা? কিতা কইতা চারায়? এনে আমি খুশি আর দুঃখ কিতা? না, আমার বইন যে গেল বাড়িয়া, তুমি খুশি অইছো নি? তে কিতা চাইরায়? বইন হারা জীবন অনো থাকতো না কিতা, হি? জামাইর বাড়ি দিয়া আবার বাপর বাড়ি আইয়া কি যাত্রা খারে ইলাখান পড়ি রওয়া? হারা জীবনর লাগি আইছি না আমার বইন কিতা? বাড়িত কাম অর হরিয়ে পাঠাইছে, আবার তো কয়টা দিন থাকা লাগি। তোমার একবারে এগো নাকতলি যারা আরম্ভ অইলো গো। আচ্ছা, হে? বাড়িত কাম অর, খালি বাপর বাড়ি চউখে দেখইন, আর কুনু আত্মীয় স্বজন নাই নি, হে? তে তোমার ভাই যে কেন আইলো, তার কিতা কুনু আত্মীয় স্বজন নাই নি? হে? তিন নাই তোর বইনর বাড়ি কিলা অয়? আমরা কিতা কিচ্ছু মাতছি নি গো? এই, হে? আমার ভাই বছরো কয়বার আয় রে? আমার কুনু কই বার বছরো কিতা? মাসো 14 বার আয়। 14 বার তারে পুলিশে দৌড়ায়। ওই, আমার ভাই চুরি মনে করে আগে চুর, এর লাগি তো খবরদার তোরা। খবরদার কইলাম, আমার ভাইর নামে উল্টা পাল্টা মাত মাতিস না। এরে, মাতিও না। আমরা মাতলেও দোষ। কার লগে মাততায় তুমি, হ্যাঁ? মাততে পারবায় নি তান লগে? সম্ভব নি পারা? আমি এখান কথা কই, তুমি কিতা চাইরায়? তুমি চাও নি বাঘ বটার এলা কিছু চাইরা নি? তোমার মাতে তো অউ ধরনর ইঙ্গিত লাগে বা। কিছু চাইলে স্পষ্ট কইলাও। বস শেষ। মাঝেদি ওয়ালর তৌফিক দিতাম পারি না, মাটির বেড়া দিলেই মনে তো তৈ যায়। কিতা চাইরাম নায় নি? কও না কেনে? কিতা চাইরায়? পরিষ্কার মাতো, ভিতরে এখান আর বারে এখান মাতিও না। এ হুন রে বো, আমি কিতা চাইরাম তোরে আমি কই। তোর ফুফারে আমি কইয়া আইছি, তাইন বিকালে আইবা। তাইন বিকালে আইয়া তোর জাগা তোরে বুঝাই দিবা, আমার অংশ জাগা আমারে বুঝাই দিবা। শেষ, আর কুনু যা ঝামেলা নাই। এবলা যার মেহমান আউকা, মুসাফির আউকা, না আত্মীয় স্বজন আউকা, না যে চাউক, তার যার যে জাগা তার। কুনু বেজাল নাই, কুনু আর ফসাদ নাই। একজনের দুধ দি মদ বানাউকা আর মদ দি দুধ বানাউকা, আমরার কিছু যায় আসে না, আমরা মাতলাম না, দুষী অইলাম না। ওই কিচ্ছু হুনলাম না, দেখলাম না। ভাই, এবলা তুই খা, তুই থাক, শান্তি, তোর জাগা তুই কিতা করবে না কিতা আনবে, ইটা তোর বিষয় রে ভাই। আমি চাইরাম সেপারেট বালা। ওই, দেখে হুনে মাতে না, কুনু আবদে পায় না, আমরার কুনু আবদে পাওয়ার দরকার নাই রে ভাই। ও বড় এখান বালা কথা কইছো, বাঘ বার টুরা অই যাও। ও তো হুসা চাইউকা। ভাইসাব, তুমি হাছাউ বাট বাটুরা চাইরায় বা বাগাবাগি করিলিতায়। ঠিক আছে, তুমি যেলা বালা অইবো, অলাউ তো করবায়, সমস্যা নাই, আমি রাজি। তুমি আমার বড় ভাই। অইছে, আর হুয়াগর মাত অখন মাতা লাগতো নায়, বুঝছো নি? লেইলা গানি লাগতো নায়। বড় ভাই মানো না, বড় ভাবি মানো না, যেমনে মনে চায় মুখর আঘাত লইয়া যার দায় একজনে, হে? আর অখন বাঘ বাটুরা কইছইন তে একবারে দেখাইলাই, আল্লাহ দে, উনাই যা দেখাইলাই, হে? অখন দেখা যাইবো, কত চাউল, দানে কত চাউল, বুঝছো নি? কোন রাজা কোন ফাটো বইন গিয়া অখন বুঝা যাইবো। সময়ে অইছে তে, সবটা তুমি বলে তো দে। মাত মাতো অখনে। শেষ। মেশিনে ধান ভাঙ্গাইবো, চাউল মেশিনে বার করবো, এবলা বুঝা যাইবো কতটায় কতটা বারো। না, দুঃখে মাতা লাগে, বুঝছো নি? যত দোষ ভাবির। ভাবির দোষ ছাড়া আর কেউ দোষ করইন না। তুমি অত না মাতিও না তে। তোর চাচা আউকা, তোর চাচা আইয়ার তো শেষ। এবলা তার বুঝে করবো নে। ওই, শেষ। ইলা আর রং তামাশার খেলা শেষ। বড় ভাই হিসাবে যা দায়িত্ব আছিল, যতখান কর্তব্য আছিল, যতখান নীতি আছিল, করছি। একটা বাতর ডেগ, অখন থাকি দুইটা অইবো। অইবো। এতে বালা তো, কতজন খুশি অইবা। তুমিও শান্তি অইবা, তোমার বউও শান্তি অইবো। আচ্ছা, বাদে কিতা কইতো স্যার হুনিলাই? কিতা কইতো স্যার? কইলা, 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 কইলা। আর কিতা, কালকে সকালে যা অইবার অইবো। আর নয়া করি আর আমি কিতা কইতাম? ওরে বাবা রে, কি আল্লাহ দেখাইরা বাবা। শান্তি করি লাইছো, এক টলা খাইয়া। বুঝছো নি? অখন টলা বাঘ বাটুরা অইবো, অখন টের পাইবায়, বুঝছো? তা বাইরে বইয়া খানি নাই। আমার কথা হুনো। আমি যদি মাতরাম ইনো, আমি যদি আইয়া মাতরাম, আমি মুরব্বি, এ আমার ছোট ভাই, ছোট ভাইর বউ ইনো, আমি যদি মাতরাম, তুমি আমার মাত এরে, তুমি কোনদিন গুছাইয়া মাততায় পারছো? তোমার ভাইয়ে কোনোদিন তোমার কথা হুনছে? তোমার ভাইর বউয়ে কোনোদিন তোমারে দাম দিছে? হ্যাঁ? 100 বার দাম দিব। এরা হুনে, এরা হুনের না। দামটা কিন্তু তুমি কমাই লও, আইয়া, বুঝছো নি? আমি যদি মাতরাম, তুমি কেনে মাতরায় করছো? আমার উপরে তুমি মুরব্বি হইতে আমার মুখ না লড়লে কুন্তা অইতো নায়, বুঝছো নি? আমার মুখেও দুনিয়ার সবতার সমাধান অইবো। বাপ রে বাপ। না গো, মুখ দি সবতা অয় না গো, কাজে কর্মে লাগে, কিছু জ্ঞানও লাগে, চলাচরিত্ররও কিছু উন্নতর দরকার আছে, শিক্ষারও গুণর দরকার আছে। খালি যদি মুখ দি দুনিয়া যদি দিত, তাইলে তো দুনিয়া এমনে তো অটো চললো নে, আর কিছু লাগলো না অনে। যাক, দেখি তফু চাচা আইউক, আইলে শেষ, ঝামেলা বাকি। ও, আচ্ছা, আমি আইরাম। আমি অখন যাইরাম, আমি বারা যাইরাম একটু। দেখি চাচা আইন নি। হ্যালো। ওয়ালাইকুম সালাম। ভাইসাব দিয়া কিতা করতায়? কিতা করতায় ভাইসাব দি? ভাইসাব ঘরর ভিতরে আছলাম, বনো মুখ কান্দি মাতাইয়া গেলে নি কছাই? অউ যে তুই গেলে, তুই আমারে পাতা মাতাইয়া গেলে না, আমারে তুই বিদায় লইয়া গেলে? তোরে তেরা বিদায় দিত কিতা বুঝছি না। তেরা তোর যে ভাই, আমিও তো তোরও ভাই নায় নি কছাই? হে আমার ছোট ভাই, আমি তার বড় ভাই, তুই আমারে মাতাইয়া যাইতে আছলে না? বুঝি না, তুই আর কেনে খালি উস্তামি মাত মাতস কেনে? তুই ভাবির কথা কেনে বেজার অইতে আমি বুঝছি না। আমারে তো মাতাইয়া যাইতে বে, আমারে তুই মাতাইয়া যাইতে আছলে না, তোর উচিত আছিল না নি? আমি ঘরো আছলাম, তুই একবার খুঁজ দি দেখতে আছলে না নি যে আমি ঘরো আছি কিনা বারা আছি? একবার তো তুই মাতাইয়া যাওয়া তোর উচিত আছিল না নি? আচ্ছা, গেছস কি সমস্যা না, হুন আমার কথা হুন। আচ্ছা বে, বুঝছি তোর কথা, আমি বুঝছি, আমার কথা হুন এবলা। আচ্ছা হুন, অউ কাইল সকালে তফুর চাচারে কইয়া আইছিস, তফুর চাচা আইবা, জাগা ভাগ বাটুরা অইযিবো, তার অংশ হে বুঝিয়া নিবো গি, আমার অংশ আমি বুঝিয়া নিমু। তুই আইস, আরো 4-5 দিন বাদে আইয়া তোর যতদিন মনে চায় গো বইন, তুই বাইরে নাইয়া থাকবে নে। আর কুনু ঝামেলা অইতো নায়, আর কুনু ফসাদ দরবার কিচ্ছু অইতো নায়। আল্লাহ মালিক, ও হুনো চাই, আমার হালা আইয়া থাকছে বে, তুই বুঝস নায়, তারে তো পুলিশে দৌড়াইছে বে, ইগু পুলিশর ভয়ে আইয়া থাকছে, সমস্যা নাই। ও, তুই থাকবে, তুই আমার বইন, তুই থাকতে পারস না নি? আমার বউর ভাই যখন আইয়া থাকতে পারে, তে আমার বইন কেনে আইয়া থাকতে পারতো না? তুই কইছি না নি বে, আমার জাগাত তুই থাকবে, জাগা ভাগ বাটুরা অই যার। আচ্ছা, ও হুন, আমি কিতা কই, তুই আমার কথা মনোযোগ দি হুন। ভাবি, তুমি চিন্তা করতায় না কিতা, আমি আইছি যে। চিন্তা করতাম না নি গো বইন, কও চাই, হ্যাঁ? চিন্তা করিও না গো বইন, ঘরখান একটু কার অই যাক বইন, তে আমারে নেওয়াত আইবা, আমি যাইমু গি নেমু। হুনো গো বইন, কইলে তো রাগ করিলাও, কও চাই, এনর মাঝে আমি থাকতাম কই, তুমার ভাই থাকতা কই, তেরা থাকতো কই, তেরার বউ কই থাকতো, হি? জাগা যুদি থাকতো আর আইলে অতা করতাম, তে এক সময় খাটলো নে। এক ঘরর মাঝে ডিফা ডিফি হাবি গুষ্টি, কও চাই, শরমও তো একটা জিনিস আছে না নি? আমি তো বিপদো পড়িয়া আইছি, আমি তো এমনে আইছি না, নাইওর আলা করতাম। বিপদ তো গো বইন হারা জীবনও, বুঝছো নি? বিপদ আর কুনুদিন যাইতো নায়, বুঝছো নি? আর বিপদ পড়লে ভাইর বাড়ি ছাড়া আর কেউ নাই। মামুনও তো আছইন, হেরার বাড়ি যাও না নে। তুমার জামাইরও তো কুটুম আছে কত জাগাত, তার অমুক ভাই, হমুক দুলা ভাই, হমুক চাচা, হমুক দাদা, হি? খালি ভাইর বাড়ি, ভাইর বাড়িও চউখে দেখইন হাবি গুষ্টিয়ে, বুঝছো নি? ভাইর বাড়ি ছাড়া আর কুনু রাস্তা কেউ দেখইন না। আচ্ছা তে, ভাইসাব আউক্কা, তারার লগে মাতিয়া যে একটা করি করমুনে। ওই, আর তখন কিছু পাইরায় না, বেঙ্গা লাগাইবার রাস্তা, হি? ভাইরে কইয়া লাগাই দেও, বালা আছি, শান্তিতে আছি, ইতা তো দেখলে তুমরার জ্বলে, বুঝছো নি? আমারে শান্তিতে থাকতে দিতায় না, আমি বুঝরাম। তুমার আল্লার দোয়াই গো বইন, তুমি মাতা লাগতো নায়। আমার জ্বালা আমার গেছে থাউক, এন্ডে এন্ডে কওয়ার দরকার নাই। অত যুদি দরদ বুঝো না নি, তে তো আর আইতায় না। আচ্ছা গো ভাবি, অত তো মাততো না, আমরার অত তালাতালি করার অভ্যাস নাই। কার অভ্যাস তালাতালি করার আর কার নাই, বুঝছো নি? ইতা বালা করি চেহারা দেখলে বুঝা যায়। হউ একজন আছইন অলাখান, ফুন্নুরি লাগাইলা, টুন্নুরি লাগাইলা, কেমনে লাগাইতা, লাগাইয়া যেন বেঙ্গা লাগাইলে তাইন উবয়ে নাটক দেখতা। ও একজনে লাগাই দেইন করি, অখন আমারেও কিতা করিলিছো না কিতা, আমিও লাগাই দিরাম। ওরে বাবা রে, কুনতা এখান মাতা যায় না দেখি, টাস করি ধরিলাও, টাস করি ধরি, কিতা, বিষয় কিতা, হে? এনো আমার লগে আইছো নি জং দিতায়। আচ্ছা গো বইন, আমার ভাইয়াইন বাইরে থাকউক্কা দেও, আইলে জিকান করি করমু। ডর দেখাইরায় নি, ভাইয়াইন্তর ডর আমারে দেখাইও না, বারবার ভাইয়াইন্তর ডর আমারে দেখাইও না, আমি কেউর ডরাই না, কেউরটা খাই না, আমার জামাইরটা খাই, বুঝছো নি? আইছি তে শান্তিতে বইতে দেও। তুমার মাতর লাগি তো টিকা যার না, আইছি মানতো নি। দেখরায় নি, দেখরায় নি, হে? তুমরা 2 দিন বাদে বাদে বিয়া শাদি দেওয়ার বাদে আইয়া জ্বালাইরায়, আবার করায় শান্তিতে একজরা থাকতে দিতাম, আমি কিতা অশান্তি করতাম? আমি অইলাম বাপর বাড়ি না আইলে কুনু নায়। ও বাপর বাড়ি খালি চউখে দেখো নি, 2 দিন বাদে বাদে, বাপর বাড়ি আটে চাইলে 12 বছরে একদিন মানুষে দাওয়াত দিয়াও নিতো পারে না। তুমরা তো দাওয়াত দেওয়া লাগে না, এমনে গাট্টি গুল করিয়া খালি চউখে ভাইর বাড়ি দেখো। তুমি অত খেটখেটাইয়া খেটখেটাইয়া উঠো কিল্লাগি? তুমার অত ব্যবহার খালি দিন দিন অত খারাপ কেনে? উচিত মাতিলাই, উচিত মাতলে ব্যবহার খারাপ অই যাইবো, আমি খারাপ অই যাইমু। বুঝছো নি? আমার চাইল চরণ খারাপ অই যাইবো, আমি কিচ্ছু দিলে দোষ অই যাইবো। যুদি মজা করি কুরমা ফুলাব দেই, এর বাদেও তিতা লাগবো। ট্যাবলেট? ও ভাই, তুই অতদিন বাদে, হে? কিতা রে? অতদিন বাদে আর কিতা মনো করিয়া বুঝো না নি? আমার তো একটাউ সমস্যা নাই। দৌড়াইয়া দিছে। দৌড়াইয়া দিছে? কিগে দৌড়াইয়া দিছে? আর কে? অউ তো, পুলিশে। আরেকটা মামলা খাইছস নি তুই, হে? অউ এক মাত মাতো রে গো আফা তুমি। তুমি বুঝো না নি? রাজনীতি করতে গেলে মামলা তো দুই সাইডে খাওয়াও লাগবো। ইটা তো কমন অই গেছে। এই, 2 দিন বাদে বাদে যদি তোরে পুলিশে তুকায়, মাইনষে কিতা কইবো রে? নেতা, নেতা কইবো। ওই যে পুলিশে ধরিয়া নে, আনে, ছাড়ে, তখন নেতাইন্তে আমারে সাপোর্ট দে, তখন ভালা একটা গাইডলাইন দে। অইছে, মুখ বন্ধ করো। কিতা রে ভাই, ট্যাবলেট বালা নি? ইয়া, আফা, তুমি কোন দিন আইলা? তাইন আবার কোন দিন আইতা? তান আইতে সকাল বিকাল আইজকাল লাগে নি? 2 দিন বাদে বাদে আরা, 2 দিন বাদে বাদে আরা আর যারা, সরকারি গোডাউনি কাম। এই, অর ফাকনামি মাত বাদ দে। মাইজে কিতা করতা? হি? মাইজে শরীর বালা নি? আর তুই যেন আইলে, তানরে কইয়া আইছস নি? হি? যদি কইয়া আস না, তে আবার তুকাইবাও। টেনশন করবা তোর লাগি, শরীর খারাপ অইবো তান। অউ এক মাত মাতলায় গো আফা, হেরে, আমার নানি যেন রাইত অনউ খাইত, আম্মায় ইতা বুঝিলিছইন, বুঝছো নি? আর রাজনীতি করলে নানি, কোন সময় কোন জাগাত ঘুমানি লাগবো, কোন রাইত কুনানো ফুয়াইবো, ইতা কওয়া যায় না। আচ্ছা গো আফা, আমি যেন আইলাম, থাকতাম পারমু নি, মেহমান মুসাফিরে তো দেখি গড়বড়। এই, ই কি জাতর মাত মাতস, হে? তুই কিতা এনো হারা জীবনর লাগি আইছস নি? আর ডেইলি একবার আস না কিতা, যে থাকতে পারমু কুনানো? সব থাকতে পারলে তুইও থাকতে পারবে, বইনর বাড়ি আইছস, অবশ্যই থাকবে। যা ঘরো যা, বাউলি মাত মাতিস না। বাউলি মাতার অত সময় নাই। ও বা দিদা, অখন কিতা করতায় কও অখান? 2 দিন বাদে বাদে তুমার তানর ই বাড়িত আইয়া, ই কৃষ্ণলীলা করিয়া, বিচার আচার করিয়া, বারবার আইতা পারতাম নায়। অখন কিতা করতায় সুজা করি কও। কিতা করতাম চাচা? আমরা তো কইলাম, কিতা করতাম? যা করার তো ইতা আপনে করতে অইবা। তবে তার জাগা তারে বুঝাই দিলাউক্কা, আমার জাগা আমারে বুঝাই দিলাউক্কা। তার যেখান ভালা লাগে, যে সাইড ভালা লাগে, এনে সমস্যা নাই। আমার ছোট ভাই, আমি বাধা দিতাম না। জি, সুন্দরটা আপনে দিবা করিয়া। জি, চাচা, অখান তা দিলাউক্কা শেষ করিয়া। আপনারা আওয়া লাগলো না কষ্ট করিয়া বারবার। আর আমরারও এই কাজিয়া দরবার করার কুনু দরকারও পড়ে না। নিজর খাইয়া মানষে আসতো আর মানষে হুনতো, ইটা যেমন একটা কিলা লাখান লাগে চাচা, বারবার, বারবার। আপনার কাছে বারবার গেলে আপনে কিতা মনো করবা, কউক্কা চাই? ও, ইটা তো খারাপও লাগে। ও বা তেরা, তুমার বড় ভাইয়ে চাইরা তুমার অংশ আলাদা করি দিতাম, তান অংশ আলাদা করি দিতাম। তুমি কিতা রাজি নি? চাচা, আমার বড় ভাই বাপ মরার আগে কইছলা, আমার পুরা মনো আছে, অত আমার ভাইর মনো নাই। কইছলা, "তোর ভাইয়ে যেখান কয়, তুই অখান হুনিস।" অখন আমার ভাইয়ে চার, তার গেছ থাকি আমারে আলাদা করি দিতো। করুক আর সমস্যা নাই, কউক্কা আমি রাজি। অভিনয় দেখলে আরো গাত জ্বলে আমার। মুখেদি কুনখান বারইবো আর মাতিলেইমু, মাতরা মুখ নানি, আর তিন বেজার লাগে। তুমার মুখখান বন্ধ করো, তুমার মুখখান দয়া করি বন্ধ রাখো, ইনো চাচা আছইন। চাচা, যা মাতার চাচায় মাতবা। আমার মুখ বন্ধ, মাতউক্কা। ও বা দিদা, হুনো, তুমি তান দুইও ভাইয়ে চাইরা যেবলা দুইও জনর বাট বাটুর অই যিতো। তে আমি তো রে বাবা মাততে অইলে হকখান মাততে অইবো। দেখো, তুমি যে সময় বিদেশ গেছলায়, তুমার বাপে বারবার কইছইন, তুমার অউ জাগা বান্তা বেচিয়া গেছো, বাড়ির জাগা। আর ই জাগার মাঝে অখন বিল্ডিং অইয়া আছে। তুমার বাপে কতবার না করছইন তুমি ই জাগা বেচিয়া যাইতায় না, তার বাদে তুমি গেছো। আর অখন ই যে বাড়ির আধাখান রইছে, ই আধাখান তো হক মাতলে তেরার, আর অউ তেরার জাগাত তুমি থাকরায়। হ্যাঁ? বুঝলাম না, তুমার অংশ কিতা তুমি আগে বেচিলাইছলায় নি? ও, আমার অংশ বেচিয়া তো আমি বিদেশ গেলাম, গিয়া ধরা খাইয়া আইলাম। আমরা বাড়ির অউ লাগা টুমার, এর বাদর টুমারে বেচলাম। বেটায় অখন ই জাগাত বিল্ডিংও তুলিয়া হারছে। ও মা, ইখান থাকি তুমি আগে কুনুদিন আমারে কইলায় নাহি? তুমি যেন বইতল, তুমার বাড়িঘর নাই। তা কইলে বাম্বা মাইতা নায় নি? আর বাম্বা মাইতা, বাইতুন দেখি চাচা কিতা করে, দেখি বিচার কুন গতিতে যায়। ইখানো কুনু হারামজাদির জাগা নাই। হুনো, ভুলেও জাগা দিবায় না। কেনে কই জাগা দিতায়, হ্যাঁ? তুমি আমি কই থাকতাম? তারারে অত জাগা দেওয়া লাগতো না, বউত সহ্য করছি। আমি আর সহ্য করতে পারতাম না। নিজর জাগা জমি নাই, কিন্তু পাওয়ার যে, বাপরে বাপ, পাওয়ারে লাগে যেন সব। এই! বুঝলাম না, তুমি তো বড় কেনে? ইখানো চাচা আছইন, আমার বড় ভাই আছইন, আমি রইছি, ভাবি আছইন, তুমি কেনে অত ফটফটানি কররায়? কেনে, আমি কিতা জমিদার অই গেছো জাগা পাইয়া। আমি কিতা মাতলাম? আবার মাতে। চাচি, আপনে যা মাতিছইন, আপনার মাত কিতা অকসিন ফাইনাল করিলছইন নি? বাবারে দিদা, হুনো রে ফুত, আমার মাত ফাইনাল করিলছি নি? আমি তো ইখান ফাইনাল কিতা, যেখান হক অখান কইলাম রে বাবা। আমি যে বিচারর কথা কইছি, ইখান তুমি যুদি আরো 10 গাঁও থাকি আরো 10 মুরব্বি আনো, এরাও বিচার করিয়া অউ বিচার করবা। আর যুদি আমার বিচার তুমার বালা না লাগে, তে তুমি আরো 10 জন বিচারি আনো, তারাও দেখো কিতা অয়। চাচি, আমি অখন কই যাইমু? আমার বউ লইয়া গিয়া অখন কার বাড়ি উঠমু? চাচি, আপনে কউক্কা চাই। বড় ভাই সাব। কেনে আপনে হউর বাড়িত যাইন? অত মাতো কেনে তুমি? কেনে অত মাতো? মাততে দে, তেরা, তোর বউয়ে মাতক দে। তেরার বউ, মাতিও না গো। ভাই সাব, বাড়ির অর্ধেক বেচিয়া বিদেশ গেছো। বিদেশ গিয়া যুদি বড়লোক অইতায়, বেশি টেকা কামাইতায়, বাইরে কিতা ফালাইলায় নি? আর আজকে ইতা বাইয়ে ফালাই দিমুনি। ই অংশ আরো দরকার অয় আরো দুই বাট অইবো। দুই বাট অইয়া এরপরেও তুমার এক বাট থাকবো, আমার এক বাট থাকবো। এরপরে আমি চাই। এরপরে চাই। তুমার ভাইরে দেখো, তুমার ভাইর মন কিলাখান। ভাইর গেছে তুমি থাকতায়। ইয়া আল্লাহ, হকল দেখি বাড়া হারাই দিছো। কারণ নাই করো। আরে, এই, বাবা, সেটা বাদ দাও। বড় হেরানি অইছে মিছিল তো। ই কে বা দিদা? আমার হালা, সাজিদ। তুমার হালা মিছিল থাকি আইছো নি? জি, রাজনীতির মিছিল, চাচা। ভাত খাইতা? রাজনীতি করে। হয়। ভাত খাইতা? ওই ভাত খাইতাম, বড় যে ভুক লাগছে পেটর মাঝে। এই দিলারাম তুমারে তো। লই কিতা বল? মাতিস না, মুখখান বন্ধ করে উবাইতা। তোরা ওগুলো। হ্যাঁ? ওগুলো। ওগুলো এটা মানে? চুপচাপ যাগি বারইয়া। বাদ দিতে। চুপচাপ বারইয়া যাগি। নিজরও থাকার ঠাই নাই, তাইন অনো আইছইন ভাত আর রাজনীতি না নি? বারো। ও দুলাভাই। এ দুলাভাই করিস না, বারো। আমার কথা তোর ভালা লাগছে না নি? যাইরাম গিয়া, আইতাম না কোনোদিন তুমার বাড়ি। কে কয় তুমরারে আওয়ার? ভাবি। কও। ও যে একটা কথা কইলা, নিজরও ঠাই নাই। কেনে ঠাই থাকতো না? আমার বড় ভাইসাব থাকবা বারা বারা, আর আমি থাকবো ঘরো। আমি কিতা বালা থাকমু? এক জরা বালা থাকতাম না। আজকে যদি ই বাড়িত আমার কুনু ঠাই থাকতো না, আমার ভাইয়ে কিতা আমারে ফালাইলা অইলে? ভাবি, ই বাড়িত আমার যে অধিকার, আমার ভাইরও অধিকার, আমার বউর যে অধিকার, তুমারও সেইম অধিকার।